ఈ వీడియోలో తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు తు తెలుగు అక్షరము తు తూకి కావొత్తు ఈ విధంగా రాయాలి తూ ఈ అక్షరాన్ని ఇంగ్లీష్లో టీ కే యు ఏ విధంగా రాయాలి తూకి కావత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో టీకే యు ఇలా రాయాలి అలాగే తెలుగు అక్షరము తూ తూకి ఒత్తు కావత్తు ఏ విధంగా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో టీ హెచ్ టీ కే ఈ విధంగా రాయాలి ఇక్కడ ఒత్తు కావత్తు రాసాం కాబట్టి కే పక్కన హెచ్ని రాయాలి ఇది మామూలు సాధారణ ఒత్తు కాబట్టి కే పక్కన హెచ్ రాయము ఒత్తు కావత్తు రాస్తే కే పక్కన హెచ్చరాయాలి అలాగే తూ అక్షరము ఈ అక్షరానికి గావత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో టీ జీ యు ఈ విధంగా రాయాలి తూకి గావత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో టీ జీ యు థూ ఇలా రాయాలి మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు అలాగే తు అక్షరము ఈ అక్షరానికి ఒత్తు ఒత్తు ఏ విధంగా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో టీ జీహెచ్ ధూ ఇలా రాయాలి తూకి ఒత్తు గావత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో టీజీహెచ్ యు ఈ విధంగా రాయాలి అలాగే తు అక్షరము ఈ అక్షరానికి చావొత్తు ఇలా రాయాలి ఈ ఎక్సరాన్ని ఇంగ్లీష్లో టీ ఇలా రాయాలి తూకి చావత్ ఇలా రాయాలి ఈ ఎక్సరాని ఇంగ్లీష్లో టీ సి విధంగా రాయాలి అలాగే తూ అక్షరము ఈ అక్షరానికి ఒత్తు చావొత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో హెచ్ యూ చు ఇలా రాయాలి ఈ చావత్తు ఒత్తు చావత్తు ఈ రెండింటికి కూడా ఇంగ్లీషులో టీసీహెచ్ అని రాస్తారు తూకి చావత్తు తూకి ఒత్తు చావత్తు ఈ రెండింటికి ఇంగ్లీష్లో టీసీహెచ్ మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు తో అక్షరము ఈ అక్షరానికి జావత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో టీ జే యూ ఛు ఈ విధంగా రాయాలి ఝ అలాగే తు అక్షరము ఈ అక్షరానికి ఒత్తు జావత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో టీ జే హెచ్ యు ఈ విధంగా రాయాలి ఇక్కడ ఒత్తు జావత్తు రాసాం కాబట్టి జే పక్కన హెచ్ని రాయాలి అలాగే తు అక్షరము ఈ అక్షరానికి టావత్తు ఈ విధంగా రాయాలి ఈ అక్షరాన్ని టీ టీ యూ టు ఈ విధంగా రాయాలి తూకి టావత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో యూ ఇలా రాయాలి మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు తు అక్షరము ఈ అక్షరానికి టావొత్తు ఈ విధంగా రాయాలి ఇది ఒత్తు టావొత్తు ఈ అక్షరాన్ని ఇంగ్లీష్లో టీహెచ్ యూ టూ ఈ విధంగా రాయాలి ఇక్కడ ఒత్తు టావొత్తు రాశాం కాబట్టి టీ పక్కన హెచ్ని రాయాలి అలాగే తూ అక్షరము ఈ అక్షరానికి డావత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో టీయూ త్రూ ఈ విధంగా రాయాలి తూకి డావత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో టీడియు తుడు ఇలా రాయాలి అలాగే తూ అక్షరము ఈ అక్షరానికి ఒత్తు ఒత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో టీ హెచ్ యూ త్రూ ఏ విధంగా రాయాలి తోకి ఒత్తు ఒత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో టీడీహెచ్ ఈ విధంగా రాయాలి మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు తు అక్షరము తు అక్షరానికి అనావత్తు ఏ విధంగా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో టీ ఎన్ యు తను ఏ విధంగా రాయాలి తూకి నావత్తు ఎలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎన్ యు తను ఏ విధంగా రాయాలి తూ అక్షరము ఈ అక్షరానికి తావొత్తు ఏ విధంగా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో టీ టీ తూ ఈ విధంగా రాయాలి తూకి తావతి ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో టీయూ తూ ఇలా రాయాలి అలాగే తు అక్షరము ఈ అక్షరానికి ఒత్తు తావొత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో టీ హెచ్ యూ థూ ఈ విధంగా రాయాలి తూకి ఒత్తు తావొత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో టీహెచ్ థూ ఈ విధంగా రాయాలి మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు త అక్షరము త అక్షరానికి తు అక్షరానికి దావత్తు ఏ విధంగా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో టీయూ థూ ఇలా రాయాలి అలాగే తు అక్షరము దీనికి ఒత్తు దావత్తు ఏ విధంగా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో టీ హెచ్ యూ ఇలా రాయాలి ఈ విధంగా కొన్ని అక్షరాలు పలకడం అనేది చాలా కష్టంగా ఉంటుంది అంటే మనకు నాలుగు తిరగదు అయినప్పటికీ ఇటువంటి అక్షరాలను ఏ విధంగా రాయాలి ఇంగ్లీష్లో ఎలా రాయాలని చెప్పడం కొరకు ఇక్కడ రాస్తున్నాను ఇక్కడ ఒత్తు దావత్తు రాసాం కాబట్టి డీ పక్కన హెచ్ని రాయాలి అలాగే తు అక్షరము ఈ అక్షరానికి నావత్తు ఇలా రాయాలి త్రూ ఈ అక్షరాన్ని ఇంగ్లీష్లో యు త్ూ ఈ విధంగా రాయాలి తూకి నా ఒత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో టీఎన్ యు తను ఇలా రాయాలి మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు తూ అక్షరము ఈ అక్షరానికి పావొత్తు ఈ విధంగా రాయాలి తపూ ఈ అక్షరాన్ని ఇంగ్లీష్లో టీ యు త్ఫూ ఈ విధంగా రాయాలి అలాగే తూకి ఒత్తు పావొత్తు ఏ విధంగా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో టీ హెచ్ యు ఇలా రాయాలి ఇక్కడ ఒత్తు పావుత్తు రాశాం కాబట్టి పీ పక్కన హెచ్ని రాయాలి అలాగే తు అక్షరము ఈ అక్షరానికి బావత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో టీ బీ యూ త్వు ఈ విధంగా రాయాలి తూకి బావత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో టీబియు ఈ విధంగా రాయాలి మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు తు అక్షరము ఈ అక్షరానికి ఒత్తు భావత్తు ఈ విధంగా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో టీ బి హెచ్ యు ఈ విధంగా రాయాలి ఇక్కడ ఒత్తు బావత్తు రాశాం కాబట్టి బి పక్కన హెచ్ని రాయాలి అలాగే తు అక్షరము ఈ అక్షరానికి మావత్తు ఈ విధంగా రాయాలి లేదా తు అక్షరము ఈ అక్షరానికి మావత్తు ఇలా కూడా రాయవచ్చును ఈ ఎక్సరాని ఇంగ్లీష్లో ఎం యూ తుము ఈ విధంగా రాయాలి తూకి మావత్తు ఇలా రాయాలి ఈ ఎక్సరాని ఇంగ్లీష్లో ఈ విధంగా రాయొచ్చు లేదా ఇలా కూడా మావత్తిని రాయొచ్చు ఈ ఎక్సరాలు ఇంగ్లీష్లో టీఎంయు తుము ఈ విధంగా రాయాలి అలాగే తూ అక్షరము ఈ అక్షరానికి యావత్తు ఈ విధంగా రాయాలి త్యూ ఈ అక్షరాన్ని ఇంగ్లీష్లో వై యూ త్యూ ఏ, ఏ విధంగా రాయాలి తూకి యావత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో రాయాలి మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు తూ అక్షరము ఈ అక్షరానికి రావత్ ఏ విధంగా రాయాలి త్రూ ఈ అక్షరాన్ని ఇంగ్లీష్లో యూ త్రూ ఇలా రాయాలి తూకి రావత్ ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో టీఆర్యు ఏ విధంగా రాయాలి అలాగే తు అక్షరము ఈ అక్షరానికి లావత్తు ఇలా రాయాలి త్లు ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎల్ యు త్లు ఇలా రాయాలి తు అక్షరము ఈ అక్షరానికి వావత్తు ఇలా రాయాలి త్వో ఈ అక్షరాన్ని ఇంగ్లీష్లో టీ వి యు త్వు లేదా టీడబల్యు యు త్వు ఇలా కూడా రాయవచ్చును తూకి బావొత్తి ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో టీవి యు ఇలా రాయొచ్చు లేదా టీడబల్యూ యు త్వు ఇలా కూడా రాయవచ్చును మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలు ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు తు అక్షరము ఈ అక్షరానికి సావత్తు ఈ విధంగా రాయాలి సు ఈ అక్షరాన్ని ఇంగ్లీషులో టీఎస్ యు ఈ విధంగా రాయాలి అలాగే తు అక్షరము ఈ అక్షరానికి షావుత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో టీఎస్హెచ్ ఈ విధంగా రాయాలి తూకి షావత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో టీఎస్హెచ్ ఈ విధంగా రాయాలి అలాగే తూ అక్షరము ఈ అక్షరానికి శావత్తు శనివారము అంటాం కదా ఆ శావత్ ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో టీఎస్హెచ్ ఈ విధంగా రాయాలి ఈ రెండు అక్షరాలకు కూడా ఇంగ్లీష్లో టీఎస్హెచ్ అని రాయాలి